ขี่มอไซค์นำ มาเบิ่งคักๆ ป๊าดโธ่ บ่คิดบ่ฝันว่าน้องธิดาลาวนั้นจะมีเอฟซีแฟนคลับที่ฮักทุ่มเทให้กับน้องอีกคนหนึ่งแบบนี้ ขี่มอเตอร์ไซค์จากหนองคายทะลุเข้าอุดร มาฮอดหลังเวทีเสียงวิหค เพื่อมาหาธิดาลาวโดยเฉพาะ เป็นเรื่องราวมหัศจรรย์กันอีกแล้ว ท่านผู้ชม เอฟซี แฟนคลับ พี่น้องทั้งสองฟากฝั่งแม่น้ำของ นับตั้งแต่วินาทีค่ำคืนมื้อวานนี่นะ พวกเจ้าอย่าสุละสายตาไปกับหมู่บ้านศรีวิไลเด้อ มื้อเช้านี้ข้อยอาจจะบ่ทันได้เฮ็ดคลิปเฮ็ดข่าว เพราะว่าแม่เฒ่าได้มายาม ได้มาตั้งแต่หลวงพระบาง และคนเก่าคนเดิมที่สุดแล้วได้พาไปนอนโรงพยาบาลปีกายนั่นแหละ ปีนี้ก็มาอีกแล้ว มาได้ 2-3 วัน ก็ได้หามกันไปนอนโรงพยาบาลคือเก่าท่านผู้ชม เพราะว่าคนเฒ่าคนแก่ก็เป็นอันนั้นล่ะ ออดๆ แอดๆ อายุ 76 ปีแล้วเด้ท่านผู้ชมเอ้ย เพิ่นได้มาหาเฮา เพิ่นมีเหื่อมีแฮงมาหาเฮาขนาดนี้ ก็ถือว่าดีเป็นบุญของลูกของเต้าและท่านผู้ชมเนาะ ก็ดูแลเพิ่นไปหั่นล่ะเนาะ บาดนี้อะ มื้อคืนนี้ หลังจากธิดาลาวลงเวทีมา พวกเจ้าฮู้บ่ มีเอฟซีแฟนคลับเนาะ น่าจะเป็นคู่ผัวเมียหนึ่ง ขี่รถจักรตั้งแต่หนองคายทะลุเข้าสู่อุดร ระยะทางก็สิจะอยู่ประมาณราวๆ ประมาณ 70-80 กิโลละบ่ ท่านผู้ชมเอ้ย จากหนองคายมาอุดรมันก็บ่ไกลเด้เนาะ 70-80 กิโล ใจเอาเด้พวกเจ้า 70-80 กิโลนี่ ขี่รถนี่ ห้วย ก็ก้นด้านคือกันเด้ คันขี่มอไซค์ใด คันว่าขี่รถยนต์แท้สบายอยู่ 70-80 กิโลเมตรนี่ก็สิ ห้วย ครึ่งชั่วโมงเท่านั้นบ่ แต่คันขี่มอไซค์ก็อยากว่าอยู่เด้ ก็อยากว่าอยู่ท่านผู้ชม เกือบชั่วโมงตั้งวาดพุ้นได๋เนาะ คันใจบ่เอา เขาบ่ขี่ดอก สิให้ขี่มอไซค์เป็นระยะทางขนาดนั้น ขี่ข้ามจังหวัด จากหนองคายเข้าสู่อุดร ทะลุเข้าที่ใส่อำเภอกู่แก้วบ่ บ่อนที่เขาเจ้าเฮ็ดน่ะ บ่อนที่เขาเจ้าแสดงงานน่ะ เพื่อคนคนเดียว นั่นก็คือน้องธิดาลาว อันว่าแม่จอยเดินทางจากนครหลวงเวียงจันทน์มาหาอุดร ก็ยังบ่อึ้งท่อสองคนนี่ แม่จอยยังมีรถยนต์รถใหญ่ขี่มา แต่ว่าผัวเมียนี่นะ ท่านผู้ชมเอ้ย ขี่รถจักรนะท่านผู้ชม หลังจากนั้นมาทักทายยายรุ่น ยายรุ่นก็เอิ้นหลานให้หยุด โอ้ยเนาะ มีผู้มากอดมาหอมนอกจากสองผัวเมียนี่ก็ได้ ผู้ใดกายไปกายมาทางด้านหลังเวทีก็ เอ้า ธิดาลาวตั๊ว ใส่ชุดแปลกแท้ คือเป็นตาฮักแท้ ขนาดแม่ค้าขายของอยู่ติดข้างทางยังชื่นชมเป็นตาฮักเป็นตาแพง เตาะเมาะแตะแมะว่าซั่น ข้อยเคยไปขายของอยู่ทางเวียงจันทน์เลยๆ อยู่ว่าซั่น เขาถามว่าธิดาลาวอยู่ไสว่าซั่น ยายรุ่นก็บอกว่าอยู่สะหวันนะเขตเด้อว่าซั่นเด้ ตายทุกคนเลย เป็นตาสะออน ก็เลยบ่อยากเห็นคลิปนี้นำกัน อยากให้เอฟซี บ่อยากเห็นคลิปนี้ผู้เดียว เลยอยากให้เอฟซีแฟนคลับได้เห็นนำซั่นดอกว่า ไปชมคลิปนี้พร้อมๆ กันเลยทุกคน นี่ มาจากหนองคายเอง ขี่มอเตอร์ไซค์มาจากหนองคายมาดูหนูโดยเฉพาะ พ่อเด้ มาจากหนองคายโดยเฉพาะ ขี่มอเตอร์ไซค์นำมาเบิ่งคักๆ อุ้ย แม่นว่าเห็นเพิ่นกับพ่อผู้แล้วว่าซั่น นี่ๆ อีกผู้หนึ่งเด้ มาเห็นตัวกินคนน้อยๆ นะ ไม่ได้กินแต่มึงเยอะๆ โอ้โห ไปทางนั้นกัน เพื่อนกันได้กินคนละอย่างเลย ว่าเป็นจังได๋ พ่อกับแม่เพิ่นเดินทางมาจากหนองคายเลยค่ะ มาหาน้องธิดาลาวโดยเฉพาะเลย พี่น้องเอ้ย ดีใจหลาย เพิ่นจำยายอรุณได้เสย เพิ่นเข้ามาไหว้มาทักทาย โอ้ย ดีใจแฮงค่ะ ดีใจแฮง ขอบคุณ ขอบคุณหลายๆ เด้อ พ่อแม่เอฟซีเอ้ย ดีใจหลายค่ะ ขอบคุณในความฮักความแพงของพ่อๆ แม่ๆ เด้อจ้า นาะ ค่ะ เป็นคนอยู่สะหวันนะเขต โอ้ สะหวันนะเขตบ่ จ้า โอ้ ล่ะเป็นคนขายของอยู่เวียงจันทน์ด้วยกัน เป็นคนลาว แต่เป็นเด็กงามๆ อันนี้ยังว่าผู้ว่างหันก็เป็นแม่จอย USA ที่มาสนับสนุนนี่น่ะ ฮะ ผู้อันแม่เสื้อขาวๆ ว่างหันเป็นคนเวียงจันทน์นี่น่ะ บ่ จ้า แล้วออกไปแล้ว ยังว่าสะออน บาย บัดนี้เฮาสิได้เดินทางกลับบ้านต่อแล้วค่ะพี่น้อง หลังจากน้องธิดาลาวลงเวทีแล้ว เห็นบ่พี่น้องป้องปายเอ้ย เห็นกันแล้วหรือยัง ความจริงแล้วน้องธิดาลาวจนว่าแสดงคอนเสิร์ตร่วมกับแอน อรดีจบไปแล้ว แต่ว่าเรื่องราวของธิดาลาวนี่นะ มันโตเมื่อคืนนี่ก็ยังบ่ทันจบเทื่อดอก บ่ทันจบบ่ทันสิ้น มีหลายเรื่องหลายราวที่เฮ็ดให้พวกเฮาอึ้งทึ่ง ในความมีบุญบารมี ในความมีบุญวาสนา ดึง FC แฟนคลับ ข้ามจังหวัด ข้ามแขวงกันมาเลย ข้ามต่างประเทศเนาะ ข้ามประเทศมายังบ่พอ มาเจอ FC แฟนคลับ ข้ามจังหวัดอีกตื่มนะ ท่านผู้ชมเอ้ย ไผจะไปคิดไปฝัน ว่ามันจะเป็นแบบนั้นเนาะ ส่วนเฮาเป็น FC แฟนคลับ ก็ได้แต่นั่งแล้วก็มีฮอยยิ้มไปตามๆ กัน ไผจะไปคิดไปฝัน อันนี้แค่จุดเริ่มต้นได๋ การปิดฤดูกาลของวงหมอลำใหญ่ๆ แค่จุดเริ่มต้นของน้อง น้องหากะมาเป็นครั้งแรก และน้องก็เริ่มมี FC แฟนคลับติดตามหลังไปต้อยๆ พวกเจ้าคิดเบิ่งว่าถ้าปีหน้านี่น้องมีการร่วมไม้ร่วมมือตั้งแต่ต้นฤดูกาลของวงหมอลำต่างๆ ฐาน FC แฟนคลับก็จะหลายขึ้น จะตั้งเป็นกลุ่มบ้านฮักนั่นบ้านฮักนี่ โดยที่เขาเจ้าตั้งกันเอง เพื่อจะมาสนับสนุนซัพพอร์ตน้องธิดาลาว คือกันเอื้อยอ้ายเอื้อยอุ๋งอิ๋งเรานี่เป็นต้นนะ แล้วพวกเจ้าคิดเอาเบิ่งว่าท้ายฤดูกาลปีหน้า มาลัย แล้วก็ฐาน FC แฟนคลับ ที่จะนำตามหลังธิดาลาวน่ะ มันจะยิ่งใหญ่มหาศาลขนาดใด พวกเจ้าคิดภาพเบิ่งก็แล้วกันนะ ท่านผู้ชมเอ้ยเนาะ เอาเรื่องราวดีๆ ที่มันเกิดขึ้นค่ำคืนนี้ เดินทางข้ามจังหวัดข้ามประเทศ มาหากันเลย FC แฟนคลับธิดาลาว มีน้อย แต่ว่าฮักกันด้วยจิตด้วยใจ ทางไกลส่ำใดก็คิดเบิ่งว่าขี่มอเตอร์ไซค์มาหากันเอา ฝากทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นแนวใด ก็ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี